గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్ యూట్యూబ్ గాయ్స్. అయితే నేను ఈరోజు ప్రయాగ్రాజ్ అయితే మేము వచ్చాం ఫ్రెండ్స్. అయితే ఇక్కడ యమునా నదిలో బోట్ రైడింగ్ చేస్తున్నాం. అక్కడ త్రివేణి సంగమంలో వెళ్ళి మేము స్నానం చేస్తామన్నమాట. త్రివేణి సంగమం అంటే గంగా యమున సరస్వతిల సంగమం అంట ఫ్రెండ్స్. అయితే చూడండి, మేము ఎక్కడికి వెళ్ళబోతున్నాం చూపిస్తాం. అదిగోండి, అక్కడ బోట్స్ అన్నీ ఉన్నాయి కదా, అక్కడికి మేము వెళ్ళబోతున్నాం ఫ్రెండ్స్. అదిగోండి ఫ్రెండ్స్, మేమైతే అక్కడ నుండి వచ్చాము. అక్కడైతే ఒక రోడ్డు బ్రిడ్జ్ ఉంది ఫ్రెండ్స్, యమునా నదిది. అయితే ఇక్కడ ట్రావెల్ చేయడం అనేది నాకైతే చాలా నచ్చింది ఫ్రెండ్స్. అసలు టైమే తెలియలేదు ఈ బోట్ లో కూర్చొని ఈ యమునా నది ఇది పీస్ ని ఎంజాయ్ చేస్తూ వచ్చినప్పుడు ఫ్రెండ్స్. ఇదిగోండి, ఇక్కడ యమునా నది ఎండ్ అవుతుంది, గంగా నది ఎంటర్ అవుతుంది. అది సరస్వతి ఫ్రెండ్స్. అక్కడైతే పూజ చేస్తున్నారు ఫ్రెండ్స్. అక్కడ ఇదిగోండి, ఇక్కడ చాలా అయితే జనం ఉన్నారు, ఇక్కడ చాలా ఉన్నారు, బోట్స్ అయితే చాలా ఉన్నాయి. అండ్ ఫ్రెండ్స్, ఇదే వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేసి కామెంట్ చేసి మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.